평화는 비둘기니까 평화와 인권, 백성민자, 대회사원. 오늘 뭐 해볼 거냐면요, SDG 17개 목표를 다 외워볼 겁니다. 제가 춤을 추면서 외워볼게요. 그리고 17개의 목표가 있는데 이걸 조금 더 스토리를 구성을 해서 외우는 좀 더 쉬운 방법이 있으니까 그걸 통해서 외워볼 건데요. SDG 송 만들고 청와대 갑니다. Yo, check it out. Drop that shit, yo. Yeah. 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 자, SDG 17개 목표 있는데요. 이걸 스토리로 외울 수 있다고 합니다. 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육을 못 받아서 성평등 개념이 없습니다. 물 마시고 정신 차리고 에너지를 회복하고 일자리를 구해서 산업화에 기여했더니 불평등이 감소했습니다. 불평등이 감소하여 도시에 가서 살았더니 너무 생산과 소비를 많이 해서 기후변화가 심각해지는 바람에 물과 땅이 다 망가져 버렸습니다. 자, SDG 1부터 15까지의 문제를 해결하기 위해서는 평화와 인권, 민주주의, 평화와 인권, 민주주의가 제자리를 잡아야 하고 국제적인 협력을 포함한 이행수단이 필요합니다. 아직 못 외웠어요 지금. 근데 이게 이렇게 외우니까 더 모르겠는데? 뭐 끝까지 오케이, let's go. 나는 가난해서 먹지도 못하고 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 성평등 개념이 교육을 못 받아서 없어요. 자, 물 마시고 이게 목표예요. SDG 물 마시고 정신 차려서 에너지를 회복하고 일자리를 구해서 물 마시고 정신을 차려서 에너지를 회복하고 일자리를 구해서 산업화에 기여했더니 불평등이 감소했습니다. 좋았어. 불평등 감소 좋았어. 불평등이 감소하여 도시에 오케이, 끝났어. 잘 안 외워지네요. 이게 춤을 추니까 더 정신이 없는 것 같아요. 그냥 자리에 진득하니 앉아가지고 외우면 더 잘 될 것 같은데, 어쨌든 이게 17가지 목표를 스토리별로 나열한 거거든요. 잘 외워진다고 했는데 난 잘 안 외워지네. 자, 다시 가보자. 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 오케이, 여기까지 좀 알겠어. 좀 알겠어. 오케이. 다시 나는
나는 가난해. 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 개념이 없으면 맞아야지. 개념이 없어요. 오케이. 그때 갑자기 물 마시고, 자, 물 마시고 에너지를 챙겨서 일자리를 구했어요. 일자리를 구해서 다시 물 마시고 정신을 차려서 에너지를 얻은 후에 일자리를 구해서 산업화에 기여를 했더니 불평등이 감소했습니다. 스토리가, 그러니까 이거는 스토리가 이렇게 쌓였다는 게 아니고 SDG 17개 목표가 먼저 있고 이거를 스토리로 구성한 거예요. 그러니까 좀 안 맞을 수는 있어요. 그 점을 기억하면서 일단 다음 넘어가. 불평등이 감소했습니다까지 했죠? 예. 불평등이 감소했습니다. 불평등이 감소한 이후 불평등이 감소되어 도시에 가서 살았더니 점점 춤을 안 추고 있죠. 뛰어. 차. 추. 호. 춤을 추면 외울 수가 없고, 외우려면 춤을 안 춰야 되고, 자, 역시 같이 하는 건 어렵구나. 늦었어. 자, 불평등이 감소했습니다. 여기까지 알겠어요? 자, 불평등이 감소해서 도시에 가서 살았더니, 도시에 가면 뭘 많이 해? 생산, 소비 이런 걸 많이 할 수가 있겠지. 그래. 불평등이 감소돼요. 도시에 가서 살았더니 생산, 소비. 자, 소비. 오케이. 생산, 소비. 그래서 글을 많이 했더니 어떻게 됐어? 기후변화가 심각해졌어. 자, 기후변화. 오케이. 불평등이 감소하여 도시에 가서 살았더니 생산, 소비가 많아져서 기후변화. 오케이. 여기까지 됐습니다. 아니, 이게 진짜 잘 안 들어오는데요? 어떻게 된 거예요? 기후변화가 심각해졌어요. 기후변화가 심각해지는 바람에 물과 땅이 다 망가져 버렸습니다. 오케이. 기후변화가 심해져서 물과 땅이 다 망가져 버렸습니다. 오케이. 일단 여기까지가 다 웬만하면 들어가 있네. 여기 보면 나는 가난해서 먹지도 못하고, 일단 끝까지 해보자. 그래서 SDG 1부터 15까지 15까지의 문제를 해결하기 위해서는 평화는 비둘기니까 평화와 똑똑 소리 난다. 평화와 인권 사람인. 오케이. SDG 1번부터 15번까지의 목표를 이루기 위해서는 평화와 비둘기, 그리고 인권, 사람인, 평화, 인권, 민주주의는 어떻게 표현해야 되지? 민주주의, 백성민자, 오케이, 백성민. 오케이. SDG
1번부터 15번까지의 목표를 이루기 위해서는 평화, 인권, 민주주의가 제자리에 잡아야 하고, 국제적인 협력을 포함한 지구는 둥그니까 국제적인 협력을 포함한 이행 수단이 필요합니다. 오케이. 나는, 그러니까 지금 SG 1번부터 15, 이 전까지가 1번부터 15번까지였던 거예요. 되게 15가지의 목표가 지금 여기 다 들어가 있는 거죠. 되게 상당하죠? 다시 외워볼게요. 초반부가 좀 외우기 어려운 것 같아, 나한테. 나는 가난하고 먹지도, 이렇게 말고 나는 가난하고, 가난을 표현해보자. 나는 가난하고 먹지도 못해서 위기다 이거. 오케이. 처음에는 가장 기본적인, 가장 필수 요소들을 시작하는, 생존에 가장 필요한 요소들부터, 기초적인 요소부터 들어가는 겁니다. 또 끝났네. 지금 13분 지났어. 그래서 외울 수 있겠어? 지금 이거 제대로 녹음되고 있는 걸까? 녹음 안 됐으면 나 이거 진짜 뻘짓 하는 거잖아요. 오케이. 나는에서 먼저. 오케이. 나는 일단 가난해. 나는 사실이잖아. 가난하잖아. 오케이. 나는 가난해서 먹지도 못하고, 건강도 안 좋잖아. 사실이잖아. 오케이. 다시. 다 사실이야. 나야. 나는 가난하고 건강도 먹지도, 뭐 순서가 그렇게 중요한 건 아닌데 그래도 그냥 외워보자. 오케이. 보기. 오케이. 나는 가난하고 먹지도 못하고 건강도 안 좋고, 교육은 뭔가 학사모를 떠올리면서, 근데 학사모를 교육이랑 일치시키는 건 좀 바람직하지 못하다. 평생 교육의 관점에서 접근해야지, 지금 무슨 그렇게 학위나 공식적인 자격증, 학위 이런 것과 그 교육을 일치시키는 거는 좀 뭔가 잘못된 것 같아. 그건 유네스코적인 관점에서 교육이 아니잖아. 응? 교육은 그냥 뭔가 전인격적인 변화 이런 느낌으로. 근데 이렇게 하니까 잘 모르겠잖아. 아무튼 해보자. 오케이. 나는 가난하고 먹지도 못하고 건강하지도 않아서 교육도 못 받아서 성평등 좀 맞아야지. 갑자기 맞고 이제 맞으니까 정신이 없어. 물 마셔야 돼. 오케이. 알 것 같아 이제. 물 마시고 정신 차려서 에너지를 회복한 뒤에 이렇게 일자리를 구해서 산업화에 기여를 하다 보니까 불평등이 감소했습니다. 산업화에 기여했더니 불평등이 감소했다. 일자리를 구했어. 물 먹고 에너지를 회복해서 일자리를 구해서 산업화에 기여했더니 불평등이 감소했습니다. 오케이. 나는 가난하고 먹지도 못하고
건강도 안 좋아서 교육도 못 받고 해서 성평등 개념이 없습니다. 물 마시고 정신을 차려서 에너지를 회복한 뒤에 일자리를 구해서 산업화에 기여했더니 감소했습니다. 뭐가? 불평등이. 오케이. 이제 좀 외워지는구만. 지금 13분 만에. 원래 이렇게 제가 암기력이 없는 게 아닌데 춤을 추면서 하니까 더 정신이 없군요. 하지만 한 번 외운 거는 정말 오래 기억에 남겠죠. 전국의 모든 학교에서 이걸 실시하길 바랍니다. 음악이 새로 시작됐으니까 처음부터 다시 할게요. 그냥 나는 가난해서 먹지도 못하고 건강하지도 않아서 교육도 받지 못해서 성평등 개념이 없습니다. 물을 마시고 에너지를 회복해서 일자리를 구했더니 산업화에 기여하고 불평등이 감소했습니다. 오케이. 불평등이 감소한 이후에 도시에 가서 살았더니 뭘 많이 해? 생산과 소비를 많이 했더니 기후변화가 심해져서 물과 땅이 아주 훼손이 돼버렸어. 없어버렸어. 오, 여기까지가 이제 SDG 1번부터 15번까지였어요. 이제 잘 외웠네요. 자, 1번부터 SDG 1번부터 15번까지의 이행을 위해서는 뭐였죠? 비둘기, 평화, 인권, 민주주의가 자리를 잡아야 하고 국제적인 협력과 이행을 촉진하는 수단이 필요하다. 오케이. 이제 외울 수 있겠다. 나는 한마디로 정리하면 가난해. 나는 가난하고 건강도 안 좋아. 먹지도 못하고 이거 헷갈리네. 이렇게 베이직 네세시티부터 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 물 먹고 정신 차려서 에너지를 얻은 후에 일자리를 얻어서 산업화 기여했더니 뭐가 감소했어? 불평등이 감소했습니다. 불평등이 감소한 이후에 도시에 가서 살았더니 뭘 많이 했지? 오케이. 생산과 소비를 많이 했더니 기후변화가 심해졌습니다. 기후변화 때문에 물과 땅이 모두 훼손돼 버렸어. 7, 8, SDG 1번부터 15번까지의 이행을 위해서는 평화, 인권, 민주주의가 정착을 해야 되고 국제적인 협력을 촉진하는 기제가 필요합니다. 오케이. 와우. 이제 다 외웠는데? 다 외웠어요, 진짜로. 20분인데 두 번만 더 할게. 나는 가난해서 먹지도 못하고 건강도 나빠서 교육도 못 받아서 성평등 개념이 없습니다. 물 마시고 정신 차려서 에너지를 뚫렸다. 이거 NG다. NG. 이거 없으면 안 되잖아요. 다시 할게. 오케이. 나는 가난해서
먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 물을 맞고 정신 차려서 에너지를 얻은 후에 일자리를 구해서 산업화에 기여했더니 뭐가 감소했어? 불평등이 감소했습니다. 불평등이 감소한 이후에 도시에 가서 살았더니 생산과 소비를 많이 해서 기후변화가 심해졌습니다. 또 물이, 땅이 모두 망가졌습니다. 망가졌습니다. 자, SDG 1번부터 15번까지 이행을 위해서는 평화, 인권, 민주주의가 정착해야 되고 국제적인 협력의 이행이 촉진되어야 합니다. 국제적인 협력을 포함한 이행수단이 필요합니다. 오케이. 나는 가난해서 먹지도 못하고 건강도 안 좋고 다시 하자. 나는 가난해서 먹지도 못하고 건강도 안 좋고 교육도 못 받아서 성평등 개념이 없습니다. 물 마시고 정신 차려서 에너지를 얻은 후에 일자리를 구해서 산업화에 기여했더니 불평등이 감소했습니다. 불평등이 감소한 이후에 도시에 가서 살았더니 생산, 소비를 많이 했더니 기후변화가 나타났는데 물, 땅이 모두 없어졌습니다. 제거됐습니다. 우선 없어졌어. 망가져버렸습니다. SDG 1번부터 15번까지의 SDG 1번부터 15번까지의 문제 해결하기 위해서는 평화, 인권, 민주주의가 정착되어야 하고 국제적인 협력 등 이행을 국제적인 협력을 포함한 이행 수단이 필요합니다. SDG 17개. SDG 7개. 진짜 마지막이다. 나 진짜 몇 분째 하고 있는 거야 이거를. 24분째 하고 있어요. 진짜 마지막 할 거예요. 마지막. 무조건 외워버리고 마지막 하겠습니다. 진짜 월요일에 지금 뭐 하는 거야? 청와대 간다 내가. 청와대 갑니다 여러분. 모두 저를 따라해주세요. SDG송 모두 날 따라해주세요. 제발 부탁합니다. 여러분 부탁합니다. 나는 가난해서 먹지도 못하고 건강도 안 좋아서 교육도 못 받아서 성평등 개념이 없습니다. 물 마시고 정신을 차려서 에너지를 얻은 후에 일자리를 구해서 산업화에 기여했더니 불평등이 감소했습니다. 불평등이 감소한 이후에 도시에 가서 살았더니 생산과 소비를 많이 했더니 기후변화가 찾아왔습니다. 물, 땅 모두 망가져버렸습니다. SDG 1번부터 15번까지의 이행을 위해서는 평화, 인권, 민주주의가 정착해야 되고 국제적인 협력 등 등의 이행수단이 필요합니다. Yes. SDG송 모두 날 따라주세요. 제발 부탁합니다.